រុស្ស៊ីកំរាមវាប្រហារទៅលើគ្រូបង្វឹកយោធាបារាំងដែលនៅក្នុងប្រទេសអ៊ុយក្រែនត្រីការបរទេសរុស្ស៊ីលោកសឺគីឡាវ៉ារូវបានប្រកាសថាគ្រូបង្វឹកយោធាបារាំងណាមួយដែលបញ្ជូនទៅកាន់អ៊ុយក្រែននឹងត្រូវបានចាត់ទុកថាជាគោលដៅស្របច្បាប់សម្រាប់កងកម្លាំងប្រដាប់អាវុធរុស្ស៊ីការព្រមាននេះបន្ទាប់ពីការបង្ហាញរបស់រដ្ឋមន្ត្រីអ៊ុយក្រែនថាពួកគេនឹងស្វែងរកគ្រូវឹកវើសម្រាប់កងទ័ពរបស់ខ្លួនពីប្រទេសបារាំងលោកឡាវ៉ារូវបានថ្លែងបែបនេះនៅក្នុងសន្និសីទសារព័ត៌មានរួមជាមួយរដ្ឋមន្ត្រីក្រសួងការបរទេសនៃសាធារណរដ្ឋកងកូលោកហ្គាកូសូលោកឡាវ៉ារូវបានបន្ថែមថាដោយមិនគិតពីឋានៈរបស់ពួកគេមន្ត្រីយោធាឬទាហានស៊ីឈ្នួលនៅក្នុងប្រទេសអ៊ុយក្រែនពួកគេគឺតំណាងឲ្យគោលដៅស្របច្បាប់សម្រាប់កងកម្លាំងរុស្ស៊ីមេបញ្ជាការកម្ពុជារបស់អ៊ុយក្រែនបាននិយាយការពិសាបណ្ដាមុនថាគាត់បានចុះហត្ថលេខាទៅលើឯកសារដែលអនុញ្ញាតឲ្យគ្រូយោធាបារាំងចូលទៅកាន់មជ្ឈមណ្ឌលវឹកវើរបស់អ៊ុយក្រែនប្រធានាធិបតីបារាំងលោកអេម៉ាណូអែលម៉ាក្រុងបានបដិសេធមិនធ្វើការអត្ថាធិប្បាយទៅលើពាក្យចចាមរាមឬការសម្រេចចិត្តណាមួយទាក់ទងទៅនឹងការចូលរួមរបស់បារាំងនៅក្នុងប្រទេសអ៊ុយក្រែននោះទេលោកបានក្រងនឹងវិភាសាអំពីការគ្រប់គ្រងរបស់បារាំងនៅក្នុងអំឡុងពេលព្រឹត្តិការណ៍នានានៅចុងសប្តាហ៍នេះដើម្បីគម្រប់ខួបទី80នៃថ្ងៃ D-Day ដែលលោកនឹងចូលរួមជាមួយនឹងប្រធានាធិបតីអ៊ុយក្រែនលោកវ៉ូឡូឌីមៀសេឡិនស្គីការិយាល័យរបស់លោកម៉ាក្រុងមិនបានធ្វើការអត្ថាធិប្បាយលើការលើកឡើងរបស់លោកឡាវ៉ារូវនោះទេហើយក៏មិនមានភស្តុតាងណាមួយដែលបង្ហាញថាគ្រូជនជាតិបារាំងបច្ចុប្បន្នកំពុងស្ថិតនៅក្នុងប្រទេសអ៊ុយក្រែននោះដែរលោកឡាវ៉ារូវបានតែធ្វើទស្សនកិច្ចនៅទ្វីបអាហ្វ្រិកជាច្រើនដងខណៈដែលរុស្ស៊ីបានព្យាយាមពង្រឹងការគ្រប់គ្រងរបស់ខ្លួនចំពោះមានការឈ្លានពានរបស់ពួកគេទៅកាន់ប្រទេសអ៊ុយក្រែនបណ្ដាប្រទេសនៅអាហ្វ្រិកមួយចំនួនមានការកកចិតជាមួយនឹងដៃគូលោកខាងលិចចាស់វស្សារបស់ខ្លួនដូចជាប្រទេសបារាំងនិងសហរដ្ឋអាមេរិកហើយបានងាកទៅរករុស្ស៊ីដើម្បីប្រយុទ្ធប្រឆាំងនឹងក្រុមបះបោអ៊ីស្លាមលោកឡាវ៉ារូវក៏បានច្រានចោលសន្តិសិទ្ធសន្តិភាពរបស់អ៊ុយក្រែននាពេលខាងមុខនៅក្នុងប្រទេសស្វីសដោយបញ្ជាក់ថាវាគឺគ្មានន័យអ្វីឡើយហើយគោលដៅតែមួយគត់ដែលពួកគេអាចធ្វើបានគឺការពារប្លុកប្រឆាំងរុស្ស៊ីដែលបច្ចុប្បន្នកំពុងដួលរលំប្រទេសស្វីសបាននិយាយថាគណៈប្រតិភូជាង80នាក់បានបញ្ជាក់ពីការចូលរួមរបស់ពួកគេនៅក្នុងសន្និបាតនេះបើទោះបីជាប្រទេសចិនដែលបានពង្រឹងទំនាក់ទំនងរបស់ខ្លួនជាមួយនឹងទីក្រុងមូស្គូបានប្រកាសការពិសាបណ្ដាមុនថាខ្លួននឹងមិនចូលរួមក៏ដោយលោកឡាវ៉ារូវបាននិយាយថាការពិភាក្សាណាមួយគឺត្រូវបានចាប់ផ្ដើមដោយការពិតនៅលើមូលដ្ឋានហើយបានបន្ថែមថាប្រទេសរុស្ស៊ីដែលបច្ចុប្បន្នបានកាន់កាប់ប្រហែលជា 18% នៃទឹកដីអ៊ុយក្រែនគឺមិនត្រូវបានអញ្ជើញឲ្យចូលរួមនៅក្នុងសន្និសីទនេះនោះទេដំណើរទស្សនកិច្ចរបស់លោកឡាវ៉ារូវបានបន្តទៅដល់ប្រទេសគីណេជាកន្លែងដែលលោកបានជួបជាមួយនឹងរដ្ឋមន្ត្រីការបរទេសរបស់ប្រទេសនេះបន្ទាប់មកគាត់បានទៅដល់ប្រទេសប៊ូគីណាហ្វាសូដោយក្រុងនឹងជួបជាមួយនឹងមេដឹកនាំប្រទេសគឺប្រធានក្រុមអ៊ីប្រាហ៊ីមត្រាអូរ៉េដែលបានឡើងកាន់អំណាចបន្ទាប់ពីធ្វើរដ្ឋប្រហារនៅក្នុងឆ្នាំ2022ក្រោយមកនៅរសៀលថ្ងៃពុធលោកឡាវ៉ារូវត្រូវបានរំពឹងថានឹងមកដល់ប្រទេសឆាតហើយអាជ្ញាធររបស់ប្រទេសនេះបានបញ្ជាក់នៅក្នុងសេចក្តីថ្លែងការណ៍មួយដោយបង្ហាញថាដំណើរកំសាន្តរបស់លោកជាមួយនឹងការឈប់សម្រាកសំខាន់ៗជាច្រើននៅក្នុងតំបន់ដើម្បីចូលរួមជាមួយនឹងមេដឹកនាំនៃប្រទេសផ្សេងៗអ៊ុយក្រែនគ្រប់គ្រងស្ថានភាពជួរមុខនៅខឺសុនក្រោយការបាញ់ផ្លុងទប់ស្កាត់ទៅក្នុងប្រទេសរុស្ស៊ីអ៊ុយក្រែនបានគ្រប់គ្រងស្ថានភាពនៅជួរមុខក្នុងតំបន់ខឺសុនពីខាងជើងបន្ទាប់ពីការវាយលុកអស់រយៈពេលមួយខែរបស់ទីក្រុងមូស្គូដែលពីច្រើនដោយសារតែការកើនឡើងនៃអាវុធនិងការអនុញ្ញាតឲ្យកំណត់គោលដៅទៅក្នុងប្រទេសរុស្ស៊ីទោះបីជាយ៉ាងណាក៏ដោយកងកម្លាំងអ៊ុយក្រែនត្រូវបានរៀបសន្ធឹងទៅកាន់កន្លែងផ្សេងទៀតតាមខ្សែបន្ទាត់ជួរមុខប្រវែង 1,000 គីឡូម៉ែត្រហើយគឺនៅតែងាយរងគ្រោះដោយសារតែគ្រាប់បែកហោះពីលើអាកាសដ៏សាហាវរបស់រុស្ស៊ីមន្ត្រីជាន់ខ្ពស់ម្នាក់នៅក្នុងសេវាសន្តិសុខរបស់អ៊ុយក្រែន SBU ដែលសម្គាល់ដោយសញ្ញាហៅតាមវិទ្យុទាក់ទងថាបែងខីបច្ចុប្បន្នកំពុងប្រយុទ្ធនៅក្នុងតំបន់កាគីវនិងបានប្រាប់ទៅសារព័ត៌មាន CNN ថាការវាយលុកទៅលើគោលដៅរបស់រុស្ស៊ីឆ្លងកាត់ព្រំដែនគឺកំពុងទទួលបានផលវិជ្ជមានរួចហើយមន្ត្រី SBU រូបនេះបាននិយាយថាឥឡូវនេះយើងអាចធ្វើការវិប្រហារតបតទៅក្នុងតំបន់និងដណ្ដើមមកវិញនៅទឹកដីដែលត្រូវបានកាន់កាប់ដោយរុស្ស៊ីកាលពីមួយសប្ដាហ៍មុនគូរំលឹកឡើងវិញថាអំឡុងពេលសង្គ្រាមនេះការប្រើប្រាស់អាវុធរបស់ប្រទេសលោកខាងលិចសម្រាប់អ៊ុយក្រែនគឺត្រូវបានរឹតបន្តឹងដោយសារតែសម្ព័ន្ធមិត្តរបស់ទីក្រុងគីវបានកំណត់លក្ខខណ្ឌមួយថាអាវុធទាំងនេះមិនអាចប្រើប្រាស់វិប្រហារទៅក្នុងគោលដៅនៅក្នុងប្រទេសរុស្ស៊ីនោះទេនេះគឺដើម្បីជៀសវាងការបង្កឲ្យមានប្រតិកម្មកាន់តែខ្លាំងពីទីក្រុងមូស្គូដោយដាក់កម្រិតលើការប្រើប្រាស់របស់ពួកគេចំពោះតែគោលដៅនានានៅក្នុងប្រទេសអ៊ុយក្រែនរួមទាំងតំបន់ដែលត្រូវបានកាន់កាប់ដោយរុស្ស៊ីនៅក្នុងប្រទេសអ៊ុយក្រែនប៉ុន្តែក្រោយមកបន្ទាប់ពីរុស្ស៊ីបានធ្វើការវាយលុកទៅលើអ៊ុយក្រែនទៅក្នុងតំបន់ខឺសុនប្រទេសអឺរ៉ុបដូចជាបារាំងនិងអាល្លឺម៉ង់ក៏ដូចជាសហរដ្ឋអាមេរិកបានផ្លាស់ប្តូរគោលនយោបាយរបស់ពួកគេដោយអនុញ្ញាតឲ្យអ៊ុយក្រែនប្រើប្រាស់នៅសពាវុធរបស់ខ្លួនដើម្បីវាយប្រហារទៅក្នុងប្រទេសរុស្ស៊ីនិងជាពិសេសនៅជុំវិញតំបន់ខាគីវរដ្ឋមន្ត្រីក្រសួងការបរទេសលោកលុយអូស្ទីនបាននិយាយនៅក្នុងបទសម្ភាសន៍មួយជាមួយភ្នាក់ងារទូរទស្សន៍ CNN លោក Wolf Blitzer បាននិយាយថាគោលនយោបាយរបស់យើងទៅលើការប្រើប្រាស់អាវុធរយៈចម្ងាយឆ្ងាយនៅក្នុងប្រទេសរុស្ស៊ីគឺมันមានការផ្លាស់ប្តូរនោះទេប៉ុន្តែយើងបានផ្ដល់ឲ្យអ៊ុយក្រែនគ្រប់គ្រាន់នៅសមត្ថភាពក្នុងការទប់ទល់
นี่คือมีในฐานปกเก๋อาจบังตลอดตัวเองแต่เลือกกองต่อภาษีแต่กำปองวิประหาแต่เลือกอีกแล้วหายอาจกำนัดกดดันนั่งบังพลายกำเพลิงทองบาร์ภาษีในปีเดียวปกเก๋กำปองบังแต่เลือกกองกำลังอีกแล้วหากยิ่งกระทำเวียดนามวางหายปีพอดไปยาวอย่างครั้งสำหรับอีกแล้วขนมกาชพุทธมุกยงตามลงยี่ห้อชาแนลอนุทินคณะกรรมการสันติสุขกาปิจิตหนังสืบการสำนักระบบสภาอีกแล้วบ้านยิธาประปอนไฮมาหรือว่าซาร์ดอัมเรจบานคล้ายตัวจีอาวุธในขนมกินเรือดอลออมุ้ยสำหรับกำนัดโคได้หรือว่ารุสีต่อโลกบ้านประโยชน์หาไฮมาจิมมุ้ยหนึ่งพิเศษเละหนังประสิทธิภาพปุ๊กขนมกาวิลลุกเตลโคได้หรือว่ารุสีรำคาญดอกประตบัตการหรือว่าปุ๊กเก๋หนังปลาลาทับประโยชน์อย่างสำคัญดอกกองกำลังอุกไกรในเลือดสมรภูมิต่อยซาแต่การกำเพียงกำไฮในการวิลลุกได้ประปอนไฮมากองตบรุสีแต่บ้านกัดบันทอยอย่างขลังในการปราบปรามประปอนมิซิลเอสบ่อยร้อยหนึ่งเอสบุญร้อยดามไว้บังตึกขนมดอกบ้านคาเกียวตัวใบชี้นะกระบายกลายระวังรสีในใต้จะได้กองฟอร์มุ้ยต่อยซาแต่ปุ๋ยแต่บ้านตุ่มเละปีระยะกำปุกปัวแต่สัตว์ในใกล้ดอกบ้านคาปีระบ้าอีกไกลลูกชาแนลบ้านประโยชน์ฐานเรื่องได้ปีบ้าคือยังมันมีการอนุญาตดับใบกำหนดโกดายแต่เลยยนห้องระบบฤษีได้เฉลิงในอากาศยานธานระบบปกเก๋แต่ประปรายในอาวุธระบบสารอดอเมริกหายเยอะก่อมันตัวตัวบ้านกายอยู่พร้อมขนมกาดับปูเรมิเซียตะแต่ขนมตึกได้ฤษีนุ่นลอยจะรัตพอลยังมันไอ้ดอสไลอับานกรุบกร้อนในก้ากำเรียกำหายแต่บังกอล้างดอยก้าวิประหารดอยกรอบใบคล้ายดอกบอมพลิกบอมพลายในเลือดตึกได้ระบายเยอะนุ่นตีตีกรงขาเกี่ยวนังดำบ้านพรมแดนเสียงตีในแต่งยี่รงครัวนังกาวิประหารดอยกรอบใบเป็นนี้แต่บรรดาเอาจนซีเวิร์ดบัดบองซีเวิร์ดจีจานตัวใบจีมินกาวิดมไลแต่งปีซาร์ดอัมเรจหนังอุยกลายถาวัตนาพีเป็นมอร์ซีตระบ้านถอยจอกระดอยก็กองกำลังระบบตีกรงมุสกูในแต่ร่นฉานในตามสายบรรทัดจูมุกพิจึงปัจจุบันการดอลลาร์ระบบปกเก๋คือพิเศษยิ่งเฉพาะตการพรมฮอลลีบอกแต่สัตว์ในเพียงข้างเชิงในที่ขนมคาเกียวปลอดสันบปกเก๋โจกใจขนมกาการกาพรมฮอลลีบอกปกเก๋หนึ่งไอ้บรรทออตการพรมลิบสีได้มีจำง่ายเติมแต่3กิโลเมตรปีเพียงข้างเชิงในที่ขนมคาเกียวการดันด้ามยกพรมลิบสีหนึ่งน้อมเอาที่ขนมคาเกียวได้จิตที่ขนมในสาระสำคัญประวัติศาสตร์ปรับถอหนึ่งอุตสาหกรรมไอ้สัตว์ในขนมตีตังตะกรุธนะในกาบังประหารดอกกระพงทองเพศสารในตีกรองขาเกียวกองกำลังรุสีบานกั้นกับตีตังมวยในขนงตีกรองไฟชานการประยุทธ์ขี้บานการหลังประโหดดอกคลายจีการประยุทธ์อย่างเกียกเกิดต่อเพื่อกินมวยในมวยบานโจรวมในขนงการประยุทธ์ตามดองเพลย์นี้ด้วยจะบานดีกาต่อยโลกนาซาวอลูซินเนี่ยน้องเปียยุทธ์เถื่อยไกรในขนงตะบันเพียงเกิดปัตย์โลวอลูซินก่อบานปรับในขนงบัตสเพียจีมวยซีเอ็นเอ็นพอดายท้าตีกรองเพียจราอันคือในแต่สัตว์กรองการกรุบกรองรบกองกำลังกาเปียไกรโลกยูรีเฟโดรินโกได้จิ้มเบ้บัญชีการกองโปรโตสเมคานิกดัชไลตีการสปีได้กำปองประยุทธ์ในขนมตะบันคาเกียวบ้านยีธาสตรีบ้านจับดามบาคาประยุทธ์ทำไมมวยในขนมตีกรองคาเกียวตามใบบำใบกองกำลังระบบปกเกย์ขณะได้ขมังสตรีตัวตัวบ้านโจกใจมวยจำนวนในขนมกาขัดความนี้กองกำลังกาปีระบบอีกไลน์บ้านได้สร้างสเตอร์พิบในสถานกาเหมือนเอามีนกาผีบดมันทันตีเป็นสกัดการคล่อมมือสุดมนุษย์ระบบองค์การสหประชาชาติในอุกรานเอชออัมอัมยูบานกอตรานในการล้างกวยกอดกอลจำนวน31ปีร้อยในขนมจุนซิเวลได้เติร์กบานสำหรับในขนมประเทศอุกรานขนมไข่อุสเพียบาริบทิพย์ในหนังไข่เมษาอย่างตามเอชออัมอัมยูเจียงเปียกันดาลในเนสลับหนังระบบบานกัดล้างในขนมรณะเซพีกันจึงทำไมหายคือดอยซาแต่การตำเละกรอบใบตามากะหนังกำจุรุปีสนาโรสีแต่ขนมดอมปอนได้มีประชาชนโดนในจราอันโดยเจษากุมในเจษมอร์ภูมกหนังปีครองคาเกียวตบบอนคาซอนดังลูหันคือสัตว์ในขนมบรรณาธิการปรมีนในประเทศอุกเรนอาอังธากองทัพอาการบอุกเรนบันทึกประหารได้บังจอมโกดังมวยนึ่งประเทศยุนฮะในยุนฮะจูฮัสปรมปีคือบังโจทย์ขังขนมในตะไลรุสีบรรณาธิการปรมีนในประเทศอุกเรนจิตเจริญรับแจ้งสารปรมีนอุกเรนสกาปรดาบันทึกสกฤติริกาในไทยติดประบุนมิถุนาในบันดังธายุนฮะจอมบังบอรุสีประเภทบังบังกายที่หายทายยุนฮะแปะหุกมุกงีจูฮัสปรมปีที่ยุนฮะจำเนื้อบำพัดระบอรุสีไอปริเทียบบ้านจมูกหนึ่งยนหอบำบังกายระบบสารอดอเมริกเอสสามสปรัมตรังบ้านบังจำเละเละในพลเรียนยนหอระบบวีเนื้ออาตุบิกเนื้อขนมตะไคร้ในประเทศรัสเซียเนื้อดัมบอนอัสตรักันสกเรียการระบบประพรมได้นี้บ้านบังเจตหาลุนเกตตัวบ้านกาพัดอัลปอร์มินิปีอังกฤษจารกรรมในประเทศอุยเกรนอีบ้านบังเจตหากาพิทไกตีประมบัยมิถุนาชนำปีปอนมาภัยบุญนี้ยนหอบำบังกายเปรอะหุบมุกงีจูกอยฮาสปรมปีได้เมียนน้ำไหลดอดไหลบำพัดระบบรัสเซียนี้ตระบ้านบังตำเละในขนมตะไคร้ในประเทศรัส
ហើយរូបភាពនៃការបាញ់ចំយន្តហោះយូក្រែនបានបញ្ជាក់ថាយន្តហោះយូហ៉ាសប្រាំពីរនេះវាអាចត្រូវបាញ់ដោយដ្រូនរបស់អ៊ុយក្រែននៅពេលដែលអ៊ុយក្រែនបើកការវាយប្រហារដោយដ្រូនការពីថ្ងៃទី7មិថុនាហើយបាញ់ចំយន្តហោះយូក្រែនហ៉ាសប្រាំពីរនោះខណៈវាកំពុងហោះចេញពីព្រលានយន្តហោះរបស់វានៅពេលនោះហើយរូបភាពនៃការបាញ់ចំយន្តហោះយូក្រែននេះបណ្ដាឲ្យខូចខាតយ៉ាងធ្ងន់នេះគឺចាប់បានដោយរូបភាពផ្កាយរណបអក្សរសាស្ត្រក
ក៏វាកើតឡើងទន្ទឹមនឹងអ៊ុយក្រែនអះអាងថាកងទ័ពអាការរបស់អ៊ុយក្រែនដែលនៅក្នុងប្រទេសអ៊ុយក្រែនហើយវាស្ថិតនៅលើព្រំលានយន្តហោះរបស់វាផ្ទាល់តែម្ដងគឺវាមិនបានហោះចេញពីព្រំលានយន្តហោះរបស់វានោះទេគឺព្រំលានយន្តហោះនោះវាស្ថិតនៅក្នុងទឹកដីនៃប្រទេសរុស្ស៊ីបើគិតគឺ360ម៉ាយទស្សនវិស្វបានចុះផ្សាយថាប្រសិនបើរឿងនេះជារឿងពិតហើយមានការអះអាងពីភាគីរបស់រុស្ស៊ីទៀតផងនោះមានន័យថាយន្តហោះដ៏ទំនើបបំ
ក៏ជាយន្តហោះមានពហុមុខងារផងដែរវាអាចផ្ទុកគ្រាប់មីស៊ីលផងវាអាចផ្ទុកគ្រាប់បែកផងហើយក៏វាអាចផ្ទុកគ្រាប់នុយក្លេអ៊ែរផងដែរ
ประเทศจำนวนบุญประกาศบรรจุแอนดับประมุ่ยตึกเอาอุกเรนกิจจับปีไข่มิถุนาในตอเตอร์คือมีจำนวนนอเตอร์ไปสับปรามครึ่งประเทศบุญหนึ่งนงสมาชิกในองค์การนาโต้คือมีประเทศดานมาประเทศโฮลังประเทศสวีเดนนงนอร์เวย์ประเทศดานมาหนึ่งโฮลังบันประกาศอาอังท่าหนึ่งบรรจุแอนดับประมุ่ยตึกเอาอุกเรนหนึ่งจับปีอัมลองไข่มิถุนารถดอลจงชนะปีปอนมาพิบุญนี่ปัจจัยประเทศดานมาประกาศ มุนกิธานังบรรจุแอดดับประมุ่ยตึกเอาอุกเรนจับปีไข่มิถุนาหนึ่งไข่กักการันตีต่อเติมเขาบรรทายปนอแตงดานามาหนึ่งโฮลังบันประกาศเราเซตเอาอุกเรนบังกาเวบราดักบังกรอบมิสิลเจงปีแอดดับประมุ่ยจีจอนฮอตปลัดในสหรัฐอเมริกนุกเวบราโจเตอร์คังครองในประเทศรัสเซียเตี๋ยพองบ่าวจำใบบุพพ์ ดังดานมากนังอุกเรนอาอังทากาเวบรามันตรันไตประปรักแอดดับประมุ่ยรบบักลุนตีได้พระราชสิทธิเอาอุกเรนเวบราโจเตคังขนงในตะไดรุสีนุคืออาวุธยังไล่ประบอบปฏิปีนีอาจอุกเรนบักกาเวบราโจเตคังขนงในตะไดรุสีตามสมัติเพียบหนึ่งรัฐพิรบักลุนปลุกวิจิตรกาเปียกลุนยังนาเนเปดะแอดดับประมุ่ยโจเตดาลนุรุสีนังประกาศอดังทาดัมโบนังบรรจุนซูซานสปรามหรือก็มิก สามสมุยประโยชน์จมบุญหนึ่งแอดดับประมุยดีหายอ้างท่าซูสามสปรัมจีจนฮอตตมเนบจมเกลอร์วารุสีพอกได้อายตุบตุลนังกาวิลุกบานรับบ่แอดดับประมุยดีปัจจัยบ่แอดดับประมุยมีเปรียบคลางเชียงซูสามสปรัมหรือก็มิดสามสมุยหนึ่งรัสเซียนังบรรจุนซูฮาสปรัมปีตั้งประโยชน์ตัวไต่มาดองบางตัวเชี่ยในเรือสมารภูมิในประเทศรัสเซียหรือประเทศอุยเกรนกระดอยดุเนสเกตการหนึ่งแนวิเพียมือขินถ่าเนเปิดได้ ไอ้ดับประมุ่ยตรังกองตัวอุยเครนประยุทธ์ในเรือสมรภูมิชุมวิ่งหนึ่งรัสเซียวิจโจดาวดำหนักการในการแปรปรวนสังเครียมอุยเครนหนึ่งรัสเซียยังกำพกมันผ่อนจังมันจังอุยเครนฉบับจิตเพื่อไอ้เมียนตอลยาพิบในสังเครียมลมหออากาศจมูกรัสเซียประสันบ้าเนี่ยบักบอไอ้ดับประมุ่ยชนชิดอุยเครนมีสมัติพิบขั้วโครงการประยุทธ์ในเรือสมรภูมิหนุ่มเอาท่ารัสเซียนั่งวิ่งก่อนหนึ่งปั้มบักกาเวบรากันแต่ตรงตรีทอมเรือลมหออากาศตุบตุลหนึ่ง กาเวบราระบักอุยเครนหรือกระตรเวียลบดอยรัสเซียนังบัญเจงยนหอตำแหลกกรอบใบยึดสารบักลุนคือตู้การสปรัมตู้มรอยหกสับบักกาเวบราดอกบัญสรุยกรอบมิซิโจเตตตะแดงอุยเครนดอกยนหอตำแหลกกรอบใบปีประเภทนี้มันบัญทัวร์นาห้องมาเวบราในเรือลมหออากาศในประเทศอุยเครนดุกตี แต่ไว้ได้สำคัญนุ่งคืออุยเครนอาจงี้บังเพลยันหอประเภทนากระดอยรบรัสเซียโดยประปอนกาปิดในนาคาจำนวนระบบอัลมังระบบฮอลังนังสารรถอเมริกือประปอนกาปิดในนาคาปัจจัยวิจิรวัสารรถอเมริกือประปอนกาปิดในนาคาปาติจู